हेलो गाइस, वेलकम बैक टू माय चैनल विद अनदर ट्यूटोरियल। सो ఈ రోజు మనం అడోబ్ ఫోటోషాప్ లో డిజిటల్ ఆయిల్ పెయింటింగ్ ఎలా చేస్తారో నేర్చుకుందాం। సో గాయస్, మీరు గనక నా ఛానల్ ని ఫస్ట్ టైం విజిట్ చేసినట్లయితే అండ్ నా ఛానల్ ని ఇంతవరకు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, బికాజ్ నేను బిగినర్స్ కి ఈజీగా అర్థమయ్యే విధంగా నేను నా ఛానల్ లో ట్యూటోరియల్స్ అప్లోడ్ చేస్తుంటాను। అండ్ మీరు ఆ ట్యూటోరియల్ చూసి గ్రాఫిక్ డిజైనింగ్ అండ్ వీడియో ఎడిటింగ్ ఈజీగా నేర్చుకోవచ్చు। అండ్ గాయస్, అలాగే నా సోషల్ మీడియా ప్లాట్ఫామ్స్ లో కూడా ఫాలో అవ్వండి। నా సోషల్ మీడియా ప్లాట్ఫామ్ లింక్స్ ఈ వీడియో డిస్క్రిప్షన్ లో లింక్ ఇచ్చాను, అక్కడ నుంచి మీరు ఫాలో అవ్వచ్చు। सो गाइस, लेट्स स्टार्ट द ट्यूटोरियल। सो मुझे Adobe Photoshop ओपन चुस्काली ओपन चुस्को तरह इंजोन ने न्यू फाइल तस्कना। सो इक यूनिट्स पिक्सल्स पे विड्थ 1080 पिक्सल्स एंड हाइट 1080 पिक्सल्स पे एंड रिजोल्यूशन 300 एंड क्लिक क्रिएट। सो वन इला क्रिएट तरह इंदो मन ए फोटो ने एडिट चेयरमो आ फोटो ने ड्रैग एंड ड्रॉप चुस्काली। सो वन इला ड्रैग एंड ड्रॉप तरह नेन सब्जेक्ट ने सिलेक्ट चेसुकुंटानु। सो क्विक सिलेक्शन टूल सिलेक्ट चेसुकोनि इक्कड सिलेक्ट सब्जेक्ट पैने क्लिक चेसुकुंटानु। सो वन्स इला सिलेक्ट अयिपोयिन तर्वात इक्कड सिलेक्ट एंड मास्क पैने क्लिक चेसुकोवाली। क्लिक चेसुकोनि इक्कड ई ऑप्शन्स लोकि वेल्लि ओवरले सिलेक्ट चेसुकोवाली। सो अप्पुडु मनकि बैकग्राउंड अनेदि पिंक लोकि वस्तुंदि। सो अप्पुडु मनकि ईजीगा कनिपिस्तुंदि अन्नमाट इमीडियेट चेसुकुन्नामो। सो इक्कड रिफाइनर्स टूल सिलेक्ट चेसुकोनि इला ड्रा चेसुकुंटानु। सो मनकु हेयर अनेदि पर्फेक्ट गा कट अवुतुंदि अन्नमाट। सो वन इलाक तरह इकड़ नैन स्मूथ इंक्रीज इंक्रीजनी इक नो पैन क्लीकान क्लीको रईट क्ली इक मन को लेयर वाइज कापी अंटे दीनोस इला सेलैक्टे। सो सेलैक्टे मन को मॉडल कापी अने इला चूसम ओके। आफ्टर दट आपशन पैन सारी इला क्ली क्लीकेंटे लेयर ओक लेयर मास्क ऐडन। सो वन इला ऐडन तरह इकड़ नैन ग्रीन टूल सेलैक्टेको इला क्लीक एंड ड्रैगान। सो मन को किंद इला फेड आउट इफेक्ट वस्तुंदन ओके। आफ्टर दट लेयर नी ओक कॉपी चेसुकुंटानु सिंपल गा इला ड्रैग एंड ड्रॉप चेसुकुंटे ओक कॉपी वच्चेस्तुंदि। सो दीनि कूडा हाइड लो पेट्टेसुकुन्नानु। पेट्टेसुकोनि राइट क्लिक इच्चि कन्वर्ट टू स्मार्ट ऑब्जेक्ट अनि सेलेक्ट चेसुकुंटानु। सो इदि मनकु स्मार्ट ऑब्जेक्ट लोकि कन्वर्ट अयिपोयिंदि ओके। आफ्टर दट इक्कड नेनु ओक न्यू सॉलिड कलर तीसुकुंटानु। सो फर् एग्जांपल इला बैकग्राउंड ई कलर तीसुकुन्नानु। तीसुकोनि इदि लेयर किंद वेसेसुकुंटानु ओके। आफ्टर दट ई लेयर नि सेलेक्ट चेसुकोनि इमेज అడ్జస్ట్మెంట్స్ లెవెల్స్ సెలెక్ట్ చేసుకుంటాను। సెలెక్ట్ చేసుకొని కొద్దిగా ఇలా అడ్జస్ట్మెంట్స్ చేసుకుంటాను ఓకే। అండ్ మళ్ళీ ఇమేజ్ అడ్జస్ట్మెంట్స్ కర్వ్ సెలెక్ట్ చేసుకుంటాను। సో ఇక్కడ మనకు లైటింగ్ అనేది ఎక్కువ ఉంది కదా, సో అది కొద్దిగా తగ్గించుకున్నాను అన్నమాట ఇక్కడ ఓకే। సో ఇది బిఫోర్ ఇది ఆఫ్టర్ అన్నమాట। ఆఫ్టర్ దట్ ఫిల్టర్ లోకి వెళ్ళి షార్పెన్ లోకి వెళ్ళి అన్షార్ప్ మాస్క్ సెలెక్ట్ చేసుకోవాలి। సెలెక్ట్ చేసుకొని ఇక్కడ కొద్దిగా షార్పింగ్ అనేది ఇంక్రీజ్ చేసుకోవాలి। సో అప్పుడు మనకు డీటెయల్స్ అనేది కనిపిస్తాయి అన్నమాట ఓకే। అండ్ ఆఫ్టర్ దట్ ఇక్కడ నేను స్పాట్ హీలింగ్ బ్రష్ టూల్ సెలెక్ట్ చేసుకొని ఇక్కడ ఏవి రిమూవ్ చేసుకుంటున్నాను ఈ డాట్స్ ఏవైతే అవన్నీ ఓకే। आफ्टर दट लेने कापी चुस्कान कापी चुस्कोनी इकट फिलटर के अदर के अब मन हई पास आपशन उ दी सेलैक्टी सेलैक्टेको इक मन को रेडियस अने 2.5 अला पेवाली। सो मन को अवटैंस अने कम सो इंको तग्गुक 1.6 पे अंड क्लिक ओके। आफ्टर दट इक ब्लेंडिंग आपशन इक मन सॉफ्ट सेलैक्टी। सो दट मन डीटेल्स इंकोदिगा क्लियर कन्पिस्तायनमाट। सो डिफरेंस अने चूपिस्तानु इदि डिफरेंस अन्नमाट ओके। आफ्टर दट ई टू लेयर्स नि सेलेक्ट चेसुकोनि राइट क्लिक चेसि इक्कड मनकु मर्ज लेयर्स अनि उंटुंदि ई ऑप्शन नि सेलेक्ट चेसुकोवाली। सो मनकु लेयर अनेदि मर्ज अयिपोतुंदि। आफ्टर दट ई लेयर नि नेनु ओक कापी चेसुकुंटुन्नानु कापी चेसुकोनि पेर्गा पेट्टुकुंटुन्नानु अन्नमाट। पेट्टुकोनि दीनि हाइड लो पेट्टेसुकुंटुन्नानु जस्ट दीनि मात्रमे एडिट चेसुकुंटानु। आफ्टर दट इक्कड नेनु स्मर्ज टूल सेलेक्ट चेसुकोनि ఇక్కడ నేను ఫస్ట్ బ్రష్ సెలెక్ట్ చేసుకొని స్ట్రెంత్ అనేది 30 పెట్టేసుకుంటున్నాను। 30 పెట్టేసుకొని ఇలా డ్రా చేసుకుంటున్నాను సో మనకు డీటెయిల్స్ అనేది ఇంపార్టెంట్ అన్నమాట।
సో వాటిని దృష్టిలో పెట్టుకొని స్మూత్నింగ్ అనేది నీట్గా చేసుకోవాలి. సో కొద్దిగా స్ట్రెంగ్త్ ఇంక్రీజ్ చేసుకుందాం. 36 ఓకే. కావాల్సిన ప్లేస్లలో బ్రెస్ట్ సైజ్ ఇంక్రీజ్ అండ్ డిక్రీజ్ చేసుకోవాలి. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇక్కడ డార్క్ ఉంది, ఇక్కడ లైట్ ఉంది. సో దీన్ని మనం ఇలా ఎక్స్టెండ్ చేసుకుంటే గలీజ్ అయిపోతుంది అనమాట. సో అలా ఎక్స్టెండ్ చేసుకోవద్దు. సో మనకు కలరింగ్ అనేది ఎక్కడ వరకు ఉందో అక్కడ వరకు మాత్రమే స్మూత్ చేసుకోవాలి. సో రిమైనింగ్ పార్ట్ రిమైనింగ్ ఏరియాలో స్మూత్ చేసుకోవాలి. సో ఇదంతా బేసిక్స్ మర్జింగ్ అనమాట. దీని తర్వాత మనకు డీటెయిల్స్ యాడ్ చేసుకోవాల్సి ఉంటుంది. సో అక్కడ మనకు ఫైనల్ అవుట్పుట్ అనేది పర్ఫెక్ట్గా వస్తుంది అనమాట. ఓకే, ఇప్పుడు డిఫరెన్స్ చూద్దాం. ఇది బిఫోర్ అనమాట, ఇది ఆఫ్టర్ అనమాట. సో జస్ట్ ఇప్పుడు మనం స్మూత్నింగ్ చేసుకున్నాం అంతే, రిమైనింగ్ డీటెయిల్స్ యాడ్ చేసేది ఇప్పుడు ఉందన్నమాట మెయిన్ థింగ్. ఇది హైలైటెడ్ ఏరియా కాబట్టి కొద్దిగా ఇలా అడ్జస్ట్మెంట్ చేస్తున్నాను. ఓకే, అండ్ ఆఫ్టర్ దట్ ఇక్కడ నేను బ్రష్ చేంజ్ చేసుకుంటున్నాను. సో ఇక్కడ 3 డాట్స్ ఉంది కదా, ఈ బ్రష్ సెలెక్ట్ చేసుకున్నాను. సెలెక్ట్ చేసుకొని బ్రష్ సైజ్ తగ్గించుకుంటున్నాను, 9 పెట్టేసుకున్నాను. పెట్టేసుకొని ఇక్కడ నేను స్ట్రెంగ్త్ వచ్చేసి 46 పెట్టేసుకుంటున్నాను. పెట్టేసుకొని బ్రష్ సైజ్ ఇంకొద్దిగా తగ్గించుకొని ఇలా డ్రా చేసుకుంటున్నాను. ఇది మనకు మోస్ట్లీ మనకు హెయిర్కి ఐబ్రోస్కి యూజ్ చేస్తామన్నమాట. ఒకవేళ మేల్ మోడల్ అయితే ఇక్కడ ముస్టాచ్, ఐ మీన్ మీసాలకు గడ్డాలకు కూడా యూజ్ చేస్తామన్నమాట. సో ఈ బ్రష్ అనేది నేను ఈ వీడియో డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అక్కడ నుంచి మీరు డౌన్లోడ్ అండ్ ఇన్స్టాల్ చేసుకోండి. ఈ బ్రష్ ప్లగ్ఇన్ మెయిన్ ఇంపార్టెంట్ అన్నమాట. అండ్ సేమ్ ఇక్కడ హెయిర్కి ఇస్తున్నాను. అండ్ ఇక్కడ మనకు ఇక్కడ బ్రష్ టూల్ సెలెక్ట్ చేసుకున్నాను. సెలెక్ట్ చేసుకొని ఇక్కడ సేమ్ అదే 3 డాట్స్ సెలెక్ట్ చేసుకున్నాను. సెలెక్ట్ చేసుకొని ఇక్కడ నేను బ్రష్ కలర్ వచ్చేసి కీబోర్డ్లో ఆల్ట్ పట్టుకుంటే మనకి ఇలా కలర్ పికర్ వస్తుంది. ఇక్కడ బ్లాక్ కలర్ పిక్ చేసుకున్నాను. పిక్ చేసుకొని ఇక్కడ ఒపాసిటీ తగ్గించుకుంటున్నాను, ఫ్లో కూడా తగ్గించుకున్నాను. తగ్గించుకొని ఇలా డ్రా చేసుకుంటున్నాను. మళ్ళీ ఆల్ట్ పట్టుకుంటే కలర్ పికర్ వస్తుంది. సో మనకు కావాల్సిన కలర్ పిక్ చేసుకొని ఇలా డ్రా చేసుకోవచ్చు అన్నమాట. అండ్ ఆఫ్టర్ దట్ మళ్ళీ స్మర్జ్ టూల్ తీసుకొని ఇలా స్మర్జ్ చేసుకోవచ్చు. సో డీటెయిల్స్కి చాలా టైం తీసుకుంటుంది అన్నమాట. సో మనం ఎంత పేషెన్స్గా డిజైన్ చేస్తే ఫైనల్ అవుట్పుట్ అనేది అంత పర్ఫెక్ట్గా వస్తుంది అన్నమాట. సో డిజైనింగ్ వర్క్ అంతా చాలా పేషెన్స్గా చేయాలి. ఓకే, హెయిర్ అయిపోయింది, ఐబ్రోస్ అయిపోయినాయి.
సో ఆల్మోస్ట్ ఫేస్ కూడా అయిపోయింది. ఇక్కడ ఇప్పుడు ఇక్కడ నెక్ సైడ్ చేసేద్దాం. సో ఫాస్ట్గా చేసేసుకుందాం. అండ్ ఇక్కడ బ్రష్ చేంజ్ చేసుకుంటున్నాను, 3 డాట్స్ చేసుకొని ఇక్కడ హెయిర్ కంప్లీట్ చేసుకుంటున్నాను. అండ్ ఇక్కడ నేను ఎరేజర్ టూల్ తీసుకొని ఇది రిమూవ్ చేసేసుకుంటున్నాను ఈ హెయిర్ ఇక్కడ నుంచి ఇక్కడ వరకు. అండ్ ఇప్పుడు ఇక్కడ డ్రెస్ని స్మూత్ చేసుకుందాం. స్ట్రెంత్ తగ్గిద్దాం. ఓకే, స్మడ్జింగ్ అయిపోయింది. అండ్ ఇప్పుడు ఐస్ డిజైన్ తీసుకుందాం. సో నేను ఒక న్యూ లేయర్ తీసుకుంటున్నాను. న్యూ లేయర్ తీసుకొని ఇక్కడ బ్రష్ టూల్ సెలెక్ట్ చేసుకొని బ్రష్ వచ్చేసి బ్రష్ సెలెక్ట్ చేసుకుంటున్నాను. సెలెక్ట్ చేసుకొని బ్రష్ సైజ్ సెలెక్ట్ చేసుకొని బ్యాక్గ్రౌండ్ వైట్ పెట్టేసుకుంటున్నాను. వైట్ పెట్టేసుకొని ఒపాసిటీ అండ్ ఫ్లో కావాల్సినంత సెట్ చేసుకొని ఇలా డ్రా చేసుకుంటున్నాను. ఆల్ట్ పట్టుకొని బ్లాక్ కలర్ పిక్ చేసుకొని ఇలా డ్రా చేసుకుంటున్నాను. అండ్ మళ్ళీ స్మర్జ్ ఎక్కడ నేను వేయాలి అనుకుంటే అక్కడ మనం స్మర్జ్ టూల్ యూజ్ చేసుకోవచ్చు. సో దానికోసం అని చెప్పి మనం ఈ బాడీని సెలెక్ట్ చేసుకోవాలి మెయిన్. అండ్ మళ్ళీ ఐ అని సెలెక్ట్ చేసుకుంటున్నాను ఐ. అండ్ ఇక్కడ ఆల్ట్ పట్ బ్రష్ టూల్ సెలెక్ట్ చేసుకొని ఆల్ట్ పట్టుకొని కలర్ పిక్ చేసుకొని ఇలా డ్రా చేసుకుంటున్నాను. అండ్ ఇక్కడ బ్రౌన్ కలర్ని పిక్ చేసుకున్నాను. పిక్ చేసుకొని ఇక్కడ దీని సాచురేషన్ బ్రైట్నెస్ తగ్గించుకుంటున్నాను. తగ్గించుకొని ఇలా డ్రా చేస్తున్నాను లైన్స్. సో మనకు ఐ అనేది మీకు సపరేట్గా చూపిస్తాను. సో ఇలా డ్రా చేసుకున్నాను అనమాట ఐ నేను. సో సేమ్ అదే ప్యాటర్న్ ఇక్కడ కూడా యూజ్ చేస్తాను. బ్రష్ టూల్ సెలెక్ట్ చేసుకున్నాను, బ్యాక్గ్రౌండ్ వైట్ పెట్టేసుకున్నాను. పెట్టేసుకొని ఫస్ట్ వైట్ ఇలా పెయింట్ చేసుకుంటున్నాను. సేమ్ ఇక్కడ ఆరెంజ్ కలర్ని సెలెక్ట్ చేసుకొని సేమ్ ఇక్కడ కూడా ఆరెంజ్ లెన్స్ పెట్టేసుకుంటున్నాను. ఓకే, అండ్ ఇక్కడ రెడ్ కలర్ తీసుకుంటున్నాను, డార్క్ రెడ్ తీసుకొని ఇక్కడ డ్రా చేసుకుంటున్నాను. సో మరి అంత కంప్లీట్ అవుద్ది ఇక్కడ వరకు వేసుకున్నాను. ఓకే, సేమ్ ఇక్కడ కూడా. అండ్ బ్యాక్గ్రౌండ్ బ్లాక్ తీసుకొని ఇక్కడ ఐబ్రోస్ డ్రా చేసుకుంటున్నాను. సేమ్ ఇక్కడ కూడా, సేమ్ ఇక్కడ కూడా. అండ్ స్మచ్ టూల్ తీసుకొని మెయిన్ని సెలెక్ట్ చేసుకొని స్మూతింగ్ చేసుకుంటున్నాను ఇక్కడ. సో ఇక్కడ ఐస్కి ఏం ఎఫెక్ట్ అవ్వదు అనమాట. సో జస్ట్ ఆ బ్యాక్గ్రౌండ్లో ఏదైతే ఉందో అది స్మూతింగ్ అవుతుంది అనమాట. ఓకే, అండ్ ఆఫ్టర్ దట్ ఇక్కడ ఐ సెలెక్ట్ చేసినట్టు ఇంకొక న్యూ లేయర్ తీసుకుంటున్నాను. న్యూ లేయర్ తీసుకొని ఫస్ట్ బ్రష్ టూల్ సెలెక్ట్ చేసుకొని ఇక్కడ ఈ కలర్ని పిక్ చేసుకొని బ్రష్ సైజ్ ఇంక్రీజ్ చేసుకుంటున్నాను. ఇంక్రీజ్ చేసుకొని
ఇలా డ్రా చేసుకుంటున్నాను. కలర్ ఇంకొద్దిగా ఇంక్రీజ్ చేసుకుందాం, సాచ్యురేషన్ ఇంక్రీజ్ చేసుకుందాం. సో ఇక్కడ నేను ఇక్కడ లిప్స్ అండ్ చేంజ్ చేసుకుంటున్నాను నేమ్, అండ్ ఇక్కడ బ్లెండింగ్ ఆప్షన్స్లోకి వెళ్ళి సాఫ్ట్ లైట్ని సెలెక్ట్ చేసుకుంటున్నాను. సెలెక్ట్ చేసుకొని ఇక్కడ మనకు ఒపాసిటీ ఎంత కావాలో అంత పెట్టుకోవాలన్నమాట. సో 80స్లో పెట్టుకుందాం, 83 ఓకే. అండ్ ఇక్కడ కొద్దిగా హైలైట్ యాడ్ చేద్దాం. సో ఇక్కడ న్యూ లేయర్ తీసుకొని బ్రష్ టూల్ సెలెక్ట్ చేసుకొని బ్యాక్గ్రౌండ్ వైట్ పెట్టేసుకొని ఇలా డ్రా చేద్దాం. డ్రా చేసుకొని ఫిల్టర్ బ్లర్ గాషన్ బ్లర్ సెలెక్ట్ చేసుకుందాం. సెలెక్ట్ చేసుకొని కావాల్సినంత బ్లర్ యాడ్ చేసుకోవాలి ఓకే. అండ్ దాని ఒపాసిటీ కొద్దిగా తగ్గించుకుందాం ఓకే. అండ్ ఆఫ్టర్ దట్ ఇక్కడ బ్యాక్గ్రౌండ్ సెలెక్ట్ చేసుకొని ఇక్కడ న్యూ లేయర్స్ యాడ్ చేసుకుంటున్నాను. యాడ్ చేసుకొని ఇక్కడ నేను బ్రష్ టూల్ సెలెక్ట్ చేసుకొని ఇక్కడ బ్రష్ వచ్చేసి ఇక్కడ నేను లాస్ట్ బ్రష్ సెలెక్ట్ చేసుకుంటాను క్లౌడ్ అని. సెలెక్ట్ చేసుకొని ఇక్కడ కలర్ పికర్తోని ఎల్లో కలర్ని పిక్ చేసుకొని ఇలా డ్రా చేసుకుంటున్నాను. అండ్ మళ్ళీ కలర్ పికర్తో కలర్ని పిక్ చేసుకొని ఇలా డ్రా చేస్తున్నాను. కావాలంటే ఇక్కడ మనం ఒపాసిటీ కూడా తగ్గించుకోవచ్చు. సో అట్లా బ్యాక్గ్రౌండ్ డిజైన్ చేసుకున్న తర్వాత ఇమేజ్ అడ్జస్ట్మెంట్స్లోకి వెళ్ళి ఇక్కడ నేను లెవెల్ సెలెక్ట్ చేసుకుంటున్నాను. సెలెక్ట్ చేసుకొని ఇలా లెవెల్స్ ఇంక్రీజ్ చేసుకుంటున్నాను. ఇంక్రీజ్ చేసుకొని ఓకే పైన క్లిక్ చేసుకుంటున్నాను. క్లిక్ చేసుకున్న తర్వాత ఇక్కడ నేను ఈ మెయిన్ ఇమేజ్ అవుతుందో ఆ ఇమేజ్ని సెలెక్ట్ చేసుకొని ఇమేజ్ పైనకి వస్తే కర్సర్ ఇలా చేంజ్ అవుతుంది. చేంజ్ అయినప్పుడు కీబోర్డ్లో కంట్రోల్ పట్టుకొని ఒకసారి ఇలా క్లిక్ చేసుకుంటే మనకు ఇమేజ్ అనేది ఇలా సెలెక్ట్ అవుతుంది. వన్స్ ఇలా సెలెక్ట్ అయిన తర్వాత ఇక్కడ నేను న్యూ లేయర్స్ తీసుకుంటున్నాను. ఈ లేయర్ ఏంటంటే ఫస్ట్ ఈ లేయర్కి రీనేమ్ చేద్దాం. ఇది లిప్స్ యొక్క హైలైట్స్ ఓకే. ఇప్పుడు న్యూ లేయర్ తీసుకుంటున్నాను. న్యూ లేయర్ తీసుకొని ఇది హెయిర్ కలర్ అని యాడ్ చేసుకొని ఇక్కడ బ్రష్ టూల్ సెలెక్ట్ చేసుకొని ఇక్కడ బ్రష్ వచ్చేసి నేను నార్మల్ బ్రష్ తీసుకొని కలర్ వచ్చేసి ఇక్కడ ఎల్లో కలర్ తీసుకుంటున్నాను. బ్రైట్నెస్ కొద్దిగా తగ్గించుకుంటున్నాను. తగ్గించుకొని ఇలా డ్రా చేసుకుంటున్నాను ఓకే. ఇలా డ్రా చేసుకొని ఇక్కడ బ్లెండింగ్ ఆప్షన్స్లోకి వెళ్ళి ఇక్కడ నేను వివిడ్ లైట్ని సెలెక్ట్ చేసుకుంటున్నాను. సెలెక్ట్ చేసుకొని ఇక్కడ ఒపాసిటీ అనేది తగ్గించుకుంటున్నాను. ఫర్ ఎగ్జాంపుల్కి 75 ఓకే. అండ్ సేమ్ మళ్ళీ ఇంకొక లేయర్ సెలెక్ట్ చేసుకుంటున్నాను. సేమ్ ఇది కూడా హెయిర్ కలర్ 2. ఈసారి ఇక్కడ నేను పింక్ సెలెక్ట్ చేసుకుంటున్నాను. సెలెక్ట్ చేసుకొని ఇలా డ్రా చేసుకున్నాను. డ్రా చేసుకొని బ్లెండింగ్ ఆప్షన్స్లోకి వెళ్ళి సేమ్ ఇక్కడ కూడా వివిల్ లైట్ సెలెక్ట్ చేసుకుంటున్నాను. సెలెక్ట్ చేసుకొని ఒపాసిటీ తగ్గించుకుంటున్నాను 80 ఓకే. దీన్ని డిసెలెక్ట్ చేసుకుంటున్నాను. అండ్ ఇక్కడ ఫేస్కి కొద్దిగా గ్లో ఇద్దాం. న్యూ లేయర్ ఫేస్ హైలైట్స్ అన్నమాట ఇవి. సేమ్ పింక్ కలర్ సెలెక్ట్ అయి ఉన్నప్పుడే బ్రష్ తీసుకొని ఇక్కడ పింక్ కలర్ ఇద్దాం. ఒపాసిటీ తగ్గించుకుందాం. చాలా తక్కువ ఉండి ఉండనట్టు ఉండాలి ఓకే. అండ్ ఇక్కడ నోజ్ దగ్గర కూడా ఓకే. అండ్ ఈ ఫేస్ హైలైట్స్ ఒక ఒపాసిటీ తగ్గించుకుందాం. 58 అట్లా పెట్టుకుందాం ఓకే. ఆఫ్టర్ దట్ ఇక్కడ ఇంకొక న్యూ లేయర్ తీసుకుంటున్నాను. తీసుకొని హెయిర్ అని యాడ్ చేసుకుంటున్నాను. సో ఇక్కడ నేను బ్రష్ టూల్ సెలెక్ట్ చేసుకొని ఇక్కడ బ్రష్ సైజ్ సేమ్ ఇదే బ్రష్ సెలెక్ట్ చేసి ఈసారి ఈ బ్రష్ సెలెక్ట్ చేసుకొని బ్రష్ సైజ్ 1 పెట్టేసుకుంటున్నాను. 1 పెట్టేసుకొని బ్రష్ కలర్ వచ్చేసి ఈ కలర్ని పిక్ చేసుకుంటున్నాను. ఆల్ట్ పట్టుకొని పిక్ చేసుకొని ఒపాసిటీ అండ్ ఫ్లో 100 పెట్టేసుకొని ఇలా డ్రా చేసుకుంటున్నాను. అండ్ మళ్ళీ కలర్ పిక్ చేసుకుంటున్నాను.
ఓకే. సో మనకు ఫైనల్ అవుట్పుట్ అనేది ఈ విధంగా ఉంటుంది. సో ఫ్రెండ్స్ చూసారు కదా మనం అడోబ్ ఫోటోషాప్లో డిజిటల్ ఆయిల్ పెయింట్ ఎలా చేసుకుంటామో. సో గైస్ మీరు ఇలాంటి మరికొన్ని గ్రాఫిక్ డిజైనింగ్ ట్యూటోరియల్స్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న తర్వాత బెల్ ఐకాన్ పైన క్లిక్ చేయండి. సో దట్ నేను ఫ్యూచర్లో అప్లోడ్ చేసే ఈచ్ అండ్ ఎవ్రీ ట్యూటోరియల్ మీరు మిస్ కాకుండా చూడొచ్చు. అండ్ ఫ్రెండ్స్ అలాగే ట్యూటోరియల్ నేను మీకు నచ్చింది అనుకున్నాను. మీకు కనుక ట్యూటోరియల్ నచ్చినట్లయితే ప్లీజ్ లైక్ కామెంట్ అండ్ షేర్ దిస్ వీడియో విత్ యువర్ ఫ్రెండ్స్. అండ్ థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.